안녕하세요. TV컴과 행복한 시간이 되세요. 함께하는 이 순간을 응원합니다. 먼저 구독과 좋아요는 무료로 후원하는 사랑의 손가락 운동입니다. 꼭 부탁드립니다. 뭉클 김대현 시집 국화 앞에서 시 김대현 모든 꽃이 지는 가을의 마지막 끝에 홀로 핀 꽃 찬 바람을 맞으면서도 한껏 꽃을 피우는 국화 앞에 나는 서있다. 너를 보기 위하여 입층부터 입동까지 기다렸나 보다 온갖 꽃들의 향연이 지나가고 너만 마음에 들어와 희망이 든 꽃과 너로 인하여 꿈이 피어나고 겨울이 올지라도 춥지 않을 노란 꽃구리 같은 향기 감동감 사랑 사랑 나의 사랑 이어 고맙습니다. 뭉클 김대현 시집 중에서 고맙습니다. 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 고맙습니다.